ជាសិលគ្រូខ្ញុំឈ្មោះសុនសុភ័ណ្ឌហើយនេះខ្ញុំមកដល់ system unit ដែលយើងមកយកដល់អ្នកនរគ្នាថានៅក្នុង system unit ហ្នឹងមានអីខ្លះនៅក្នុងហ្នឹងឥឡូវយើងដោះ formatting ដោះប្រដាប់ខាងលើរបស់ function សិនណាហើយប្រហែលយើងដាក់ឲ្យវាស្អាតយើងត្រូវការដោះខ្សែវាសិនយើងដកខ្សែនីមួយៗមកខ្សែរបស់វានៅក្នុងហ្នឹងយើងដោះតាមទៅមើលជាកណាត់មកបន្ទាប់ពីយើងដោះខ្សែអស់ហើយយើងចាប់ដើមដោះ power supply អូខេឥឡូវយើងយកទៅលើវិញមកយើងមូលខ្ចៅវាសិនមូលខ្ចៅដោះវាសិនណាយើងដោះខ្ចៅវាមកហើយរៀបចៅរបស់ power supply វាមាន6ចៅមកយើងដោះចូលទៅទទួលដោះ power supply ចូលកន្លែងទុកទៅមកយើងដោះ power supply ទៅណាស្រួលយកទៅខ្សែតោះឥឡូវយើងដោះកង្ហារវាចេញណាចៅវាមួយមកចៅវាមាន4ជើងវាចៅវាធំមែនទេមួយទៀតយើងអាចដកកង្ហារមកបានអូយ៉ាគីបអត់ដកកង្ហារចេញបានទេយើងដាក់វាម្ដងនេះគឺជារ៉េមរបស់វាយើងដោះវាចេញមកហើយយើងដាក់វាម្ដងគឺជាអង្គចុងមួយដែររបស់កុំព្យូទ័រយើងដកវាឲ្យស្រួលយើងដោះ CPU ចេញCPU វាចេញមកCPU គឺជាខួរក្បាលរបស់កុំព្យូទ័រតោះមកយើងដាក់វាអូខេបន្ទាប់ពីយើងដោះ CPU ហើយយើងចាប់ផ្ដើមមកដោះmotherboard វានៅខាងក្នុងហ្នឹងវាមានខ្ចៅយើងដោះទាំងអស់គ្នាតែមកយើងចាប់ដើមដោះmotherboard ចេញណាវាmotherboard ចេញអូខេយើងដាក់ទុកវាម្ដងពីរុំគឺជាយើងហើយនេះតោះមកទៀតយើងបន្ទាប់ពីដោះmotherboardហើយយើងមកដោះ CD ROM វា CD ROM មានខ្ចៅ4យើងដោះវាមែនហើយមែនមកយើងដកវាចេញនេះយើងដោះហើយ CD ROM យើងដោះហើយឥឡូវយើងមកដោះហើយយើងជួយតោះតន់ CD ROM ហើយយើងមកមើលនៅសល់ hard disk មួយយើងដោះវាមកវាមានខ្ចៅ2យើងដោះ hard disk គឺជាកន្លែងស្តុកទុកទិន្នន័យដោយអចិន្ត្រៃយ៍វាបន្តពីគឺជា crackboard system unit អូខេនេះលទ្ធផលដែលយើងដោះមកហើយយើងរៀបមើលវាស្អាតហើយអូខេតោះបន្ទាប់ពីយើងដោះហើយអស់ហើយអញ្ចឹងយើងត្រូវរៀបចំចូលវិញហើយយើងរៀបចំចឹងមកពេលដែលយើងរៀបចូលវិញវាស្រួលឥឡូវយើងបានធ្វើហើយយើងបានដោះបចេញក្នុងហ្នឹងហើយឥឡូវយើងធ្វើការរៀបចូលវិញហើយយើងមានតែយើងរៀបខ្ចៅអញ្ចឹងមកយើងស្រួលគាត់ថាយើងពេលដែលយើងរៀបចូលវិញយើងងាយស្រួលវាឆាប់ហើយតោះដំបូងយើងចាប់ដើមរៀបចំនៅលើ motherboard ហ្នឹងឲ្យសិនងាយស្រួលឆាប់យើងយកទៅដាក់ទៅវាមូលខ្ចៅ motherboard យកមកព្រោះយើងធ្វើការបើក CPU ទៅយើងដាក់ CPU ឲ្យហើយមកស្រួលយើងអូខេមកយើងដាក់ CPU ចូលទៅក្នុងនេះមកចាប់មកយើងបិទវិញមកធ្វើការហើយបន្តទៀតយើងធ្វើការដាក់ RAM យើងចូលទៅក្នុង motherboard យើងមកដាក់ឲ្យត្រូវតិចវាត្រូវកលាក់វាងាយចូលអូខេហើយយើងចាប់ដើមដាក់មួយទៀតចូលមកយើងកុំកាន់វាស្និទ្ធដៃពេកវាអាចនឹងឆ្លងមេរោគមកយើងចាប់ដើមដាក់វាចូល ឥ
tóm áo dương hiệp trong CPU RAM hai dương chập làm một ạ đi dương số còn hai dương số nhưng đạn mơ tam đi phốt giật còn hai bài một khóc đạn còn hai mất đã hai dương chập làm mua trao bộ vi trồn bây là dương hiệp sang chắc dương sủi hoặc hai dương đơn thật sao na bọc sao na chắc dương mua trâu bên đó dương mua sao bây giờ ấm sao biết mình buôn không thông lắm dương mua bây giờ ấm tổng áo dương tôi cả về dương mua lấy áo dương tôi ra đặt mà là bỏ chỗ thôi mình đặt bật lên dương chụp nào đặt mà là bỏ chỗ dương mua sao mà là bỏ chỗ dương đặt sao chỗ dương mua sao về cho ở ốc á ói sao vậy dương về cho ói sáng dương chụp nào nói dương chụp nào vô CD luôn mà đặt cho vì mắt dương mới phóng lại vì không lại mua cháu sáng tới đi mua cho đi dương tại cho mắt dương lại vì không đấy má dương chập làm mua hạt tỷ dương đặt hạt tỷ dương show bên đó đại thời sao quá dương sủi mua ok ok thì thấy tụi má dương mua sao với bên tí mua tụi mình tục mua cái đó mua gì vậy tụi má dương chập làm đặt thay vào sắp máy đó show bên đó tụi má dương chập mua sao thay vào sắp máy số dương nhưng sau mũi ok sai thì không thể là sai đừng cho thằng cái đó ok cái này đi cho nó sai nữa vô ở đây cho đặt con hé nhưng tại thực giảm nhưng con hé cho mình ăn thực liệt ok